ยวเขาสิไปจัดไว้ดอก ได้ข่าวว่าเขาได้เห็ดปวกผันปวดอีกแล้วเด้อพี่น้องเอ้ย ลงมาฮอดแล้วก็พัดสิพากันตำข้าวปุ้นกินซะก่อน ตอนแรกว่าสิเอาอันนั้นเห็ดปวกกับเห็ดละโงก เห็ดละโงกคล้ายๆล่าง เราเสื้อซื้อข้าวปุ้นมาโลนึงสิพากันตำอยู่ละจังสิคั่วเป็ดคั่วหยังไว้ซอยเพิ่นพี่น้องจังสิ เป็ดตั้ง 50 ตัว เอามาละ มึงสิติดไฟวางไหน หม่องสิลวก เอาเตามาลงที่แบบ หาคนมาเฮ็ดก็ ไปห้องอันยายลี ยายนั่นนี่ ยายมายายลี ยายนี่ เอายาวๆ ที่แรกว่าซื้อของแล้ว แล้วสิพากันไปกินตำ แต่ว่าร้านเขาปิด ก็เลยได้มาตำกินเอง โอ้ย ช่างมาเอา สมว่ามันเอาเห็ดออกอีหลีเนาะ ยายลุ้นเห็นเห็ด เพิ่นว่าให้สาววันไปเก็บเห็ด จักได้จักดอกบุ อาสิยาวๆ บ่เสือได้นี่ จะให้ใส่ จักเม็ด บ่เสือเจ้าสิซอยแล้วกินแล้วจังซอย กินแล้วจังซอย น้ำเกลือบ่ เกลือนำบ่ล้าง ล้างก่อนมันสิเหม็น เขาว่าคันมันเคี้ยวแล้วเอาน้ำเกลือล้าง ใส่เกลือเขาว่า แม่นครับกระปุกเกลือ ซื้อ บ่เสือไปซื้อเนื้อกับ 3 โลบ่เสือ กระปุกเกลือมาจาก อันนี้คือเจ้าสิเฮ็ดหยังก็ซอยยำโต่ง ซื้อเองทำเอง ซี้นบ้านเฮาเนี่ยมันหาสดยาก ซี้นใหม่ๆ ก็สดเด้อ เคี้ยวลืมๆ บ่ แต่กะมื้อนี้ซุมื้อนี่มันคือโลละเท่าไหร่ 125,000 นึง 125,000 200 เนาะ 200 บาท แต่ว่าคันไล่เงิน 655 ก็สิบ่อยากฮอดก็ได้ ก็เลยมันล้างเอา สิเฮ็ดยำโต่งแซ่บๆ แต่ก่อนอื่นไปกินตำซะก่อนเนาะพี่น้อง เราจะมาซอยส่วยบ่าวเสือแล้วก็คั่วเป็ดซอย ส่วยจริงๆ เลยเหรอ หน้าเผ็ดไหม บ่มีถุงสวมมือเนาะ หาถุงก่อน หาถุง อ๋อ อันนี้เขาเรียกซาวข้าวปุ้นของแท้นะจ๊ะ ใส่มือซาวเลย เป็นตาอยากอยู่ว่ะพี่น้อง อันนี้ซาวข้าวปุ้นของแท้เด้อจ้า สวมถุงขนาดนี้ ใส่หมวกกันน็อกให้มันอยู่ เพิ่มปลาแดกบ่เฮ้ย ขนาดใส่พริกก็ยังบ่มีสีสันเนาะ เผ็ดอยู่ ชิมเบิ่งดู พริกมันบ่แดงเด้ เอาพริกอัน เอาพริกงานนี่เด้ มาเผ็ดอะ เผ็ดแฮงบ่ ข่อยว่าข่อยกินเผ็ดเลยนะ พอแล้ว มันสิ เอาหยังแก้เผ็ด บักนาวบ่ น้ำตาลบ่ น้ำตาลน่ะ เห็ดตัวดิ เผ็ด เผ็ดบ่เสือ ยำเลยว่ะ พอก็ใส่สำหรับเสือให้ มันเผ็ดแฮงๆ ลาวน้อยลาวเอาเฮ็ด เอาให้ซ้ำครบอายุวันเกิดลาวนี่ เจ้าก็สิใส่เบิดหั่นเหรอ ใส่เบิดแต่ว่า แต่เขาบอกว่ายาวๆ มา กินข้าวกับซ้ำเลยเหรอ จานแบ่งไผแบ่งมัน ครับกับโอ้ยกะหล่ำนี่ บ่มีผักแล้วนะ กินแบบหยิบไผหยิบมันโลด อู้ คันได้เม็ดกระถินเนาะ ผักขาพุ้นแหละ พอหวานโพดเลยอ่ะ พอเฮาใส่น้ำตาลนิดหน่อย หน้ากะแหล่คือต้วยอยู่นี่ นะ บ่ทันได้ลงไฮ่ลงนาซะหน้าแหล่ปั่นปีบ่ได้แช่น้ำเลย มาเด้อพี่น้องเอ๋ย มาว่าเหลือให้แล้วจังมันไปกิน โอ้ย กินแล้วจะไปเฮ็ด สบายดีเด้อจ้า ก็คือว่าเจ้าไปหาเฮ็ดนำเขา ซาเขาอะเนาะ โอ้ย ใส่มือ ไปใส่แนวน่ะมันบ่แซ่บ ซาเขาน่ะซาดี ซาโต ซาโตไปเองค่ะ บ่ได้ได้ดอก โอ้ย น้ำนัวมันอยู่ลุ่มเด้อ นัวอยู่บ่ บ่ถึงบ่ เพิ่มได้ หยิบคำเดียวจ้า เจ้าว่าสิเพิ่มแม่บุญล้ำ เจ้าบ่ผสมสิริพรเนี่ยนัว สิริพรหวาน หวาน อันนี้นางอำมาลาหาเฮ็ดนำเขาหรือบ่ สวัสดีพี่น้อง มาเด้อ ติดตามรับแรง ตำหลอดว่าซื้อของแล้วว่าสิพากันไปหากินตำ ปิดจ้า กินบ่ได้เนาะ กินบ่ได้ บ่ต้องกิน กินบ่ได้นะ กินผู้เดียว เก็บข้าว เก็บกระเพาะเอาไว้ พ่อยังไม่มากินส้มนะ หาจ่าได้บัดเพิ่นกินบ่ได้ เดี๋ยวเอามาให้เฮาแน่ เอามาให้แน่ เออ เดี๋ยวข่อยจะบ่เอาดอก ข่อยฮุบรถ เอาบุญ ถ้าจะกินบ่ได้จะหยิบมาใส่นี่ เหนียวดีเนาะ ข้าวปุ้นเจ้านี่ หยิบมันยังตักให้เราเลย ตักบ่ได้ นะ แม่นบ่ มันสิดีตาเจ้า แล้วนะ เสียจังได๋เอ้ยบุญ ข่อยเสียจังได๋อยู่เบิ่งนี่ มาเด้อ มาละ ถ้าจะเย็นๆ เด้อบุญ มื้อแลงนี่มันบ่ขาด เออ แม่นควบคุมเลย เดี๋ยวตำข้าวปุ้นก่อน ตำ นั่นละ สุดยอด มันสิพอเด้อบุญ ครับ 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 เป็นจังได๋บ่าวเสือ หวานไปหรือว่าจังได๋ หรือว่าพอก็ได้ ครับ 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 มาเด้อ มาหมี ไปเลย ส้มตำ มาเด้อ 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 กินกับข้าวปุ้น นี่จะกิน อำมาลาเฮ็ดหยัง ใช้น้ำยาฝีมือบ่าวหมี จับได้อยู่ไก่เฮาน่ะ ไก่เฮาจับได้อยู่ นอนกลางคืนปะ เนาะ นอนบ่ได้จับ ครับ พ่อต้องทำครับ และสินะมาแล้ว มาเลยเนาะ มาเลย เมื่อย ย่างจนขาลาก จนสิบ่ฮอดเช้า เมื่อยจะเป็นจังเทื่อ เล่าหาบ่ บัดหมู่คือมา อู้ เดี๋ยวผู้จนสิฮอดทางนะดู งงมา โชคดีหยังบ่ ข้อยไปกับตุ้ยๆ มื้อนั้นแฮง ย่างพากันขู่ว่าสั่นฮอดขี้ เข้าไปบางส่วน เห็นเห็ดดอกเดียว เสียงฮ้องไงครับว่า โห ดูเพิ่นชินหลาย กล้องก็สองกล้อง สามกล้อง เห็ดดอกเดียวถ่าย อย่าโพดอย่างนี้นะ เฮ็ดซะบ่ บัดอันเบิ่งคลิปทางไทยนะ เขาเจ้าน่ะเฮ็ดนั่นล็อกล้อนี่ก็คือเจ้า เขาเจ้าก็บ่ได้ตื่นเต้นคือเฮาว่ะ เขาเก็บไปเรื่อย หมู่หนึ่งเลย 20 30 ดอก คุณลุงเนาะ จ้ะ ตะวัน โทรหาอีเมลอยู่ไส หลายบ่วะ อยู่ไสอีกบ่มี ฮะ เขาเย็นอยู่ไสอีก จ้ะ มันมาหาอยู่บ้านใหญ่เบิดอีกบ้านหนึ่งเดียวนะ เห็นเมื่อกี้กาแบบเมื่อกี้ซะ ของยายรุ่นได้หลายอยู่ว่าซั่น ไปแล้ว เป็นบ่ที่มันขี่รถกาย มันเมื่อหาอยู่บ้านใหญ่ แล้วไปหายายรุ่นเท่าไหร่ บ้านใหญ่หาหม่องใดถ้าพี่ไปทาง ยายรุ่นกำลังมาทางวัด แถวหน้าไอ้แลนะเฮ้ย ไปสู่อีชู หน้าเจ๊ดอกไม้นะ มันไม่อำลา ข้าวแล้วออก จะข้าวไป ทำพอแห้งเลย กลัวเก็บ เขาได้เฮ็ดหลาย เดี๋ยวมาทันเขาได้ถามมื้ออื่นมื้อแลงเขาก็ไปเยี่ยมอีก เออ มาแล้ว มา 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 เข้ามา อันเนี้ย หมูเทียมบักดักเขาอะในคันนาไอ้ทาโลดเขาเก็บมันกำลังปะ เอามาเบิ่งนะ มันกำลังจูงถือกู เอามาเบิ่ง อยากเบิ่งนี่มันเป็นดอกจังใด จะเป็นมาน ไปขุดเนาะ นี่ด้วยขุดปีเดียวนี่ หักห้างแล้วพี่ เนาะ นี่ใช่ นี่เขานั่งเขา พี่น้องมาเบิ่งเฮ็ดนำยายรุ่นนี่ ได้กิน ถ้าเป็นบ้านนี่จะได้อยู่ เอาบุญบุญ มาไวๆ อีก ดอกว่าดีได้บริพารกินเขาพูด ลองไปใหม่นะอย่าบอกให้ขาดทาน ปลาจนเครื่องตา เฮ้ยดอกมัน เก็บแล้วกันกับยายมา ผมยายมา แล้วอันนี้น่ะได้ แล้วอันหนึ่ง โอ้ หมู่เดียว ชมพ่อเขาจังหวะ ชมพ่อเข้าบ้านได้สามกระต่า จะเก็บเด้เห็ดเนาะ ซ้ำหัวนมงัวพัน มันเป็นนมแมว เขาอยู่เบิดมื้อเขาบ่ได้ไปเนี่ย บ่าวเสืออยากเก็บ ของหลาน เป็ดตะ เลิด ว่าอันนี้นะ อันนี้นะ ซ้ำหนึ่งบ่เห็นใด เนาะ มันโผล่แต่อันนี้มันชื่อนี่ซ้ำหนึ่ง บ้าเลย เนี่ย อันนี้บ่ทันได้โผล่แม่นบ่ ห้องน้ำปลารวย สมาโพดแท้ ห้องน้ำปลารวย เอาเห็ดปวกสีเนาะ เบิ่งแน่นี่คือคาเห็ดปวกตาบ เจ้าเบิ่ง ยืนลูกโก้เยอะ โอ้ย แล้วก็มันเอ้ยมา เป็นเจซีนั่งขุดจนผิดอันนี้ ขุดจนชุด โอ้โห บ่ว่าแหละ ใช่แล้วอยู่ในห่มม่วง เก็บนั่นแล้วก็จนสิแล้ว จะคือบ่เอาสุดเอ้ย โอ้ย ข่อยขนลุกอีห้ำ ยายบ้าเพิ่นเห็นอุ้มอิ่มอุ้มอิ่มอยู่ เพิ่นก็เลยมาส่อง ตะกี้เพิ่นนอนกับผัวเพิ่นในห่ม เก็บอันแบ่งกับยายมาเนี่ย ถ้าแม่นบ้านี่สิได้อีสอง ยายมาไปยังเพิ่นไปไทยนะ เฮ้ย เพิ่นนอน เราเอาละตาบ่ดี เล่นโพนหู เออ สวนนะ เฮ้ย เฒ่ามันนี่ยังนายยังตา ไปอันเผากินแล้วจังไปเนี่ย ทันอยู่ อยู่ในกกเชือกนะ มันเคยออกก่อนเงาเชือก ห่างกัน 4 โมงครึ่งทัน นางเฒ่าปานนี้นะ นางยังตาดีอยู่ได เอื้อยข่อยนั่น โอ้ย สะอ่อนเด้ จนบ่ได้กินอันนี้ เอาข่อยคือขนลุกบาดนี้ คือขนลุกยามเนี่ย มันถือกลุ่มเต็มตาพอดี ทางขึ้นน้ำเลย บ่ อันนี้ปวกใหญ่เนี่ยมันหมู่ใหญ่ใหญ่ ปีละข่อยเก็บก็ยายรุ่นน่ะกระต่ายเลยจนฉวด จุ่มซ้ำนี่นั่น หมู่เดียวนั่นเก็บจนว่า ปาดได้โลป่าย อยาก 2 โลผู้ใดนี่เนาะเฮ้ย บ่ มันหันก็ออกนี่นะ มื้อสองมื้อนี่สิออกลายเนี่ย เฮ้ย ถ่ายไปให้นางตุ้ยเบิ่งแหน่ ถ่ายไปให้นางตุ้ยไปหาเดี๋ยวนี้ โอ้ย อย่าไปว่าเขายายรุ่นพวกบุญบ่มีนี่ เอามาให้ข่อยถ่ายก่อน เดี๋ยวยายมาแหว่ง ตุ้ยตุ้ยไปหาเดี๋ยวนี้ เอาไปอ้างเขา โอ้ย เอาโพสต์เลยโพสต์ มาเด้อจ้า ได้ประมาณ 5 โลสิ เอาของหมู่มาโพสต์ตัวสู มากับพ่อแก่เนาะ และเอ๊ะ เดี๋ยวอีกลบมา มาเอา กันเท่าไหร่ม่วนเนาะ ตุ้ยเอ้ย ไปนะแม่เบิ่งนี่นี่เอ้ย ลุ้นไปเอามาแล้วมีแต่จุ่ม มีแต่ดอกนี่ จุ่มซ้ำหยังมึงสิว่าเอาได้คือขาสร้างนี่ หาดอกพ่อแก่ เก็บสองคนได้นี่นั่น นี่ยายลุ้นไปเอามาใหม่ๆหมาดๆ ไปหาเดี๋ยวนี้ ผู้สาวผู้ไปก็ไปหาหน่อไม้บ่ได้กลับไปซอกเห็ด จนอิ่ม จนอิ่ม อิ่มอันตำมันกระปุ้น เฮาเมือบ้านแล้วพากันเคลียร์โทรศัพท์เลยเห็นมันเอาลง เก็บในทางขึ้นน้ำแอ่แล้วพอดีกูเก็บแล้ว หม้อเฮานี่นี่ มันไปอีก หม้อเฮาบ่ ผู้อยู่หม้อดัง หม้อเฮาดังบ่ไปใกล้ ทางวันไปสวนอันชื่นอีกบ่ นี่นะ ไปบ่ทันจะดอกว่ามี เอาไปฟังไว้ไหมป้า มื้ออื่นออกอีก ถ้าว่ามื้ออื่นมันยังสิขึ้น ออกอีก มันยังจุ่มอยู่ มันยังจุ่มอยู่ มันยังสิขึ้นอยู่ มันต้มบ่ทันได้ออก มันก็สิออก มันเอานั่นแหละ เช้าไปเนาะ ข้าเจ้าตี 4 จะส่วนข่อยนี่ เออ เจ้าก็เอามาก็ไปเนาะ เจ้าข้าเตรียมงานบ่าวเสือ เอ้า เจ้า ไปมื้อแลงนี่ไปเยืองโลด ส่วนอำมาลา มันไกล เจ้าไปหาเลาะแถวนี้ก็อำมาลาแต่เช้า บ่ เฮาไปแต่เช้าเราก็มาก็ได้ เลาะแถวนี้ ตื่นแต่ 5 โมงไป ข่อยไปไกล เดี๋ยวเจ้าย่างบ่ฮอดนะ ไกลแล้ว เออ มาเปิดๆ เลยยายมา ในสายเฮ็ดนั่น สั่งกัน เจ้าบ่เบื่อบ่ เมื่อวานนี้ก็ได้กินละ เอามากินนั่น เออ เมื่อวานมากินของหมู่ มาเด้อ เอามาแกงซุ่มเด้อ มื้อแลงเด้อ เอามาแกงพี่เด้อ มาคั่วเป็ด คั่วเปิด มาถอนคุณเป็ดค่ะ น้ำนี่เด้อ จักหน่อย หน่อย แกง ให้ตะไคร้มาเฮ็ดเนาะ ก็กินตำข้าวปุ้นนะ มา ให้ตะไคร้มาเฮ็ดซะก่อน ตะไคร้ไปส่งเห็ดอยู่ เป็นตะหวาน เอาไปส่งเห็ด ไปส่งป่าให้แม่ มาอ้ายกินตำข้าวปุ้น ไปส่งเห็ด เออ โอ้ย นึกว่าพญาศรีมาอยู่ เจ้ามันไปหาได้ จังบ่ได้พญาศรี ไปซ่อมเขาซื่อๆ บ่ได้คุยคือเขาเอา บ่ได้ ถือครบถือบาท อย่าเว้าแล้วก็บ่ได้เคลียร์ดีนะ แล้วไปเลย มันนั่งเศร้าเหงาอยู่แล้วอ่ะ มันก็เดี๋ยวไปเอาเช้าไป นั่งเขาบอกเขามีขึ้นมา มา ให้ลองช่อง อันนี้ ช่องข้าวปุ้นนี่ อันนี้ ตาดี เขาว่าเจ้าน่ะได้ยินเสียง เขาเก็บอุ้มอิ่มอุ้มอิ่ม โอ้ย นอนเผาเอ้ย ช่อง ฮู้ นอนเผาเขา นอนเผาเห็ด สองมื้อแล้วไปเผาเห็ด มันก็เมาแต่อันเฮ็ดงานเนาะ มันก็สิได้เข้ากันเลาะอีหยังไปนอน ไปนอนเฝ้าเห็ดอยู่จนยายรุ่นไปเอา นอนตอนเที่ยงอะดิ เออ มันก็ได้ทาง น้ำบักโป้กับบักตุ๋น หัวเรียนบักดำนั่น เฮา เดี๋ยวไปเอาเช้าไว้ สะอ่อนเด้ เขาจะหลักเก็บผมยังจอบจอบคนเขา กินกินกินพี่น้อง เพิ่นไปอยู่ป่าสองผัวเมีย โอ้ย นี่นี่นี่ป่า นี่ป่าแซ่บนี่ ถ้าข่อยบ่ได้กินมันจะเป็นคมดีมัน เออ ได้ใส่ ไอ้ซีกับไปคนละทางกับเรา ทางเดียว เออ เห็นปลารถยางรีบๆ รถทางนี้คอย วันมาขี่รถจักรไป ก็ส่งไปให้นางตุ้ยเลย นางอ่านแล้วบ่ นางหว่านข้าวได้ แล้วก็ย่าง หว่านข้าวอีกนะ หน้าโคกเลยนางหว่าน ปีนี้นั่น บ่ดำ บ่ นางเมื่อย เขาเอายอ เขาลงบ่ ลงแต่ยอ ผัวบ่ได้ลง เอาไปขึ้นนั่นน่ะ เออ ไปเฮ็ดงานบ้านมาคือได้แหละ แต่ว่าผัวว่าบ่ไป เฮ็ดนาซะก่อน เดี๋ยวปะผัว ฮะ อยู่ เออ ปะผัวอยู่ บ่ได้ปะกันเลย ว่าให้ผัวอยู่เฮ็ดนา อยู่นำลูก เนี่ยน่ะคือว่าไปเฮ็ดงานบ้าน โอ้ย ข้อยจนอิ่มอันนี้ เห็ดปวกใหญ่นะ เห็นในนั่นแถวอันตลาดก็งามอยู่ หากมันก็บ่ตื่นเต้นคือเฮาไปเก็บนั่นนี่เด้ ก็แม่นอยู่นะ แต่นี่งาม ม่วนงาม ดอกใหญ่นี่เหรอ บ่มีโมเมนต์นั่นแล้ว แต่เก่าน่ะมีแต่อ้อมแอ้มแถวเฮือนนั้น เห็ดปวกนั่นนี่แล้ว มันออกในโพน มันจุ่มใหญ่ดีได้เห็ดยามนี่นะ ในห้องปลารวยในเงาเปื่อยน่ะ เคยออกจากห้องตี อยากให้อำมาลาเห็นดิ สมัยแต่กี้นี่เฮือนข่อยน่ะ ในสามแยกน่ะ ในแจ่หัวน่ะ ของแม่กงน้ำเกี้ยงน่ะ โอ้ย อันนั้นผัดดอกขาวๆ อวบๆ เห็ดปวกปีน่ะ อำมาลานี่ตีลังกา ป้าเจ้าสิฮ้อง ผู้เจ้ามันก็ไปจอบได้ เดี๋ยวนี้โซกันเรื่องเห็ดปวก อ่ะ เดี๋ยวไปหาซอยบ่าวเสือ ซอยซี้น ซอยหยังพี่น้อง ตามคลิปหน้าก็แล้วกันจ้า ไปช่วยแล้ว คนเช้าจะได้ไป มันเคยออกหลายนะฮะ